কিগু এগু বার অইছে বুলে, এগুরে ইউটিউব মোল্লা কইন, আমি চিনিও না, জানিও না। ই ওয়াজর এক টুমা, ও টুমা, ওয়াজর এক টুমা, হো টুমা, দো টুমা দিয়া আনিয়া জুড়া দিলায়। আর দিয়া কয়, "ও ওলা, হলা, অতা, হতা।" ইতা করিও না, ফসাদ লাগাইও না। চিফা খাইলে আর জিন্দেগিত করতায় না। বুঝছো? একবার যুদি চিফা দি দেয়, আর জীবনর লাগি কল্লা তুলতায় না। তো হুঁশিয়ার অইও, কইয়া রাখিয়ার। আমরা খালি দেখিয়ার। তুমাতানরে যেগুরে করে দিয়া বড়া দিতরা, হেইন তেইন হারছইন হাবুইতার, তুমিতাইন বাকি রইছো। হ্যাঁ? যেগুরে তুমাতানরে এখন তুলি দিতরা, ইগুরে হাবুইতা হারছইন, চিফা খাইয়া হেকিলাইছইন। আর এখন তুমিতাইন ইতা কররায়, ইতা করিও না, ফিতনা লাগাইও না, লাগাইলে সামাল দেওয়া মুশকিল অইবো। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "আল ফিতনাতু নাইমাতুন ফামান আইকাযাহা ফাআলাইহি লানাতু।" ফিতনা ঘুমন্ত অবস্থায় থাকে, যে এই ফিতনারে উজ্জীবিত করে, যে এই ফিতনারে চালায়, ই ফিতনাটা কিতা অইয়া থাকে, শেষে এর উপরে লানত অইয়া থাকে। দুনিয়াটা অইলো খালি ফিতনা দি ভরিলাইছইন। হ্যাঁ, যে কুনু কামো গেলেও দেখা যায় খালি ফিতনা, খালি ফিতনা, খালি ফিতনা। আটিয়া বও না। আর হুরুতা যেগুন আইছো, না দুরূদ শরীফ পড়ো, না কুন্তা, খালি আমার মুখেদি চাইরা, ব্যাঙ দেখতায় নি। যাও অন থাকি হরিয়া। ও ভাই, আগুয়া, তুমিতাইন আগুয়া। বড় মানুষ আগুয়া। মানষে জাগা পাইতে না, কিন্তু এ জুড়িয়া বইতাছো। তো অউ যে আমরা নারায়ে তকবীর, আল্লাহু আকবার দেই, আল্লাহু আকবার লইয়া তো বাক্কা চলের। হযরত উমর ইবনে খাত্তাব রাদিয়াল্লাহু তাআলা আনহু যে সময় তাইন মুসলমান অইছইন, মুসলমান অওয়ার বাদে আসমানো ফিরিস্তা অকলে নাচা আরম্ভ করছইন, আর আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আল্লাহু আকবার শব্দ কইছইন। সর্বপ্রথম আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জবান মোবারক থাকি আল্লাহু আকবার শব্দ বার অইছে। তারিখুল খুলাফা কিতাবর মধ্যে ইমাম জালালউদ্দিন আব্দুর রহমান ইবনু আবি বকর ইবনে মুহাম্মদ সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি আনছইন। সুতরাং ই আল্লাহু আকবার ইগু মুসলমানর রক্তর লগে মিলাইল, মিলাইল নি না? না? জি অয়, আমরার রক্তর লগে ই শব্দটা মিলাইল। আমরার নবীয়ে কইছইন যখন, আমরা ইগু কুনু অবস্থায় বাদ দিতাম পারি না, কুনু অবস্থায় আমরা বাদ দিতাম পারি না। আমরার নবীর মাত, নবীর মুখেদি বার অইছে ইগু আল্লাহু আকবার। এবং হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আপনার ইয়ো অওয়ার কারণে, মুসলমান অওয়ার কারণে তাইন আল্লাহু আকবার শব্দ পড়িছইন। সুতরাং দেখা গেল, ও মুসলমান, মুসলমান অইলে আল্লাহু আকবার পড়ইন। আর যে জাগাত কুনু ইয়ো অয়, আপনার তাজ্জুবর কুনু জিনিস অয়, ই জাগাত আল্লাহু আকবার পড়ইন, অলা নানি? অউ যে নমাজো ইমাম সাবে ভুল করলে আমরা কিতা পড়ি? আল্লাহু আকবার। আল্লাহু আকবার অইলো তাজ্জুবর শব্দ। কুনু কুনু রেওয়ায়েতো আইছে সুবহানাল্লাহ। তে হুনো, এক কথা কই, আমার অউ বেটাগুরে ধরি বান্ধি ভিতরে আনি হারাইল। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফুববাজুর থুড়া জাগা রাখি দেউক্কা, মানুষ যাইতা আইতা পারবা। ফুবর থুড়া জাগা রাখি দেউক্কা, মানুষ যাইবা আইবা, তো আপনার আর কষ্ট অইতো না। তো যাউক, আপনার বুখারী শরীফর হাদিস, দুই সাহাবিয়ে, একজনে আর যাইতা আল্লাহর হাবিবর ইনো, গিয়াই হুনতা, হেইন যাইতা পারতা না। পরর দিন এনে কইতা, এইন হুনতা, এর বাদে আরো দিন এইন যাইতা, হেইন হুনতা, অলা বদলা বদলি করতা, করিয়া হুনতা। আরক দিন এমন এক মাত অইয়া থাকলো, এক সাহাবিয়ে কুন্তা আন্দাজ পাইছইন না, গিয়া হ সাহাবিরে গিয়া কইছইন, যে একটা ঘটনা ঘটি গেছে, আল্লাহু আকবার কইয়া উঠিছইন। অউ জাগার মাঝে উমদাতুল কারি শরহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন যে তাজ্জুবর মহলো আল্লাহু আকবার কওয়া অয়, অলা নানি? ইমাম সাবে আপনার ফাউরি লাইছইন, আল্লাহু আকবার আমরা কইছি, অলা নানি? সুবহানাল্লাহ আছে, কিন্তু যেহেতু আমরার ইতাত প্রচলন অইগেছে আল্লাহু আকবার, সুতরাং আর সুবহানাল্লাহ ইগু বার করিয়া মানরে ফিতনা লাগাইয়া লাভ নাই, অলা মাত না, মাতো না। সুতরাং আর ফিতনা লাগাইয়া লাভ নাই। তুমি যেমনে সুবহানাল্লাহ কইবায়, জাইজ আছে, মানছি। ইগে কইবা, "হারা উমর কইয়া আইলাম আল্লাহু আকবার, তুমি আর একজন খান থাকি সুবহানাল্লাহ, আল্লাহ বার অইগেলা।" তো ইগু কয়, "আল্লাহ, আমি সুবহানাল্লাহ ইতা কুনু এমনে কইছি নি, কিতাবো আছে।" অত 10 জনে লাগি যাইবায়। এর লাগিয়া যেগু চলিয়া আয়, ইগুর বিরুদ্ধে চলা অইয়া থাকলো বুড়বকি। تعامل الناس حجة يجب العمل بها। ফিকহুস সুনন কিতাবর মধ্যে ইমাম আবু হানিফা রহমতুল্লাহি তাআলা আলাইহি আনছইন, মুমিন অকলর যে আমল অইয়া থাকবো, আমলর উপরে আমল, তামুল মানুষ মুমিন অকলর যে আমল অইয়া থাকবো, অগু অইয়া থাকলো দলিল, ইগুর উপরে আমল করা ওয়াজিব। মুমিন অকলে চালাই চালাইয়া আইছইন, আল্লাহু আকবর। তুমি আখতা খান থাকি, "ভাই, হিগুন যাইতে লাগে, তুমরা যাও গিয়া, কাম লাগে তে বাদে আইবায়, হো, যাইতে লাগে। যাও, জাগা দেও মানষরে, তুমরা হুদ্দা বইছো কেনে? দুরূদ শরীফও পড়ো না, কুন্তা না, মাথাত টুপিও নাই, কুন্তাও নাই।" হ্যাঁ? মা বাপে বিদায় করি দিছইন আমরার গর্দনাত। মন করছইন হামেশা আমরারে দুখ দেছ, এখন যাও গিয়া আইজ বেসাবরে দুখ দেও আইছইন। ও, অইছে, ও, খুব ভালা মানুষ, যা গিয়া। তা যত গাছ অইলে, যত গাছ তো যাও গিয়া। তোমরা একবারে যাও গি, খরচের মাঝে মাঝে এবার খান নাই, একবারে। হ্যাঁ, যাও গি, একবারে যাও গি। তো আমরার জাগাটা বাড়িবো, মানুষ আইতরা বইতা পারবা। ইগুন তারে থুড়া কইলে মসলা গুন হিকবা, তুমরা কুন্তা জানো না, কুন্তা না, খালি মুখে দি চাও। হ্যাঁ? দুরুদও পড়ো না, কুন্তা না। ও, ই বুবাইরেও দিলাও না, তাইন কিতা করতা? ও, বুঝুয়াইছি, তার মেয়ে হরু তো উড়ো লইছইন, আরো বেটার ফুড়িরে তাইন লইবা নি। বও, আপনারা বও। ও, জাগা আছে, ফাঁক চাইয়া চাইয়া বও। তো দেখা যায়, মুমিন অকলর যে আমল অইয়া থাকবো, অউ আমল অইলো দলিল। واتباع ما اشتهر به العمل في الناس واجب। বদাইউস সানায়ে কিতাবর মধ্যে আলাউদ্দিন আবু বকর ইবনু মাসউদ আল কাসানি রহমতুল্লাহি, আল মুলাক্কাব বিমালিকিল উলামা রহমতুল্লাহি তাআলা আলাইহি আনছইন, মানুষর মধ্যে যে আমলটা মশহুর অইযায়, অগুর ইত্তেবা করা ওয়াজিব। সুতরাং মানষে আল্লাহু আকবর কইন, তুমি নোয়াভাবে সুবহানাল্লাহ আরোগু বার করি দরবার লাগাইও না। ইতা অইলো দরবার লাগানির মাত। হ্যাঁ, তেইন কইবা, "কিতাবো নাই নি?" আরে কইবো, "কিতাবো আছে।" তে জিও, তাইন কইতরা মিছা নি। এগে কইবো, "অতদিন ইতা কিতাব দেখলা না নি, অতা করো।" এখন তো খালি অউ দরবারও নাই। যান গেছে যাও, তাইন বেশ জানইন। আর মামলা তো ধরলে কুন্তাও জানইন না। বড় মুসিবত এগু পড়ে যুদি, এগুত কুন্তাও কইতা পারতা না। তো এমনে খালি বেজান জানইন। তো এই যে আল্লাহু আকবর শব্দটা, এই আল্লাহু আকবর আমরা ইমাম সাবে যুদি নমাজ পড়াইতে কুনু জাতীয় কুনু অসুবিধার সৃষ্টি অয়, তে করে থাকি মানষে এগুরে আমরা লুকমা কই না, লুকমা দেইন মুক্তদি অকলে আল্লাহু আকবর কইয়া, এগু লুকমা। আর কুনু কুনু মুক্তদি অকলে ইগুরে কিতা কইন? সুবহানাল্লাহ কইন। তে সুবহানাল্লাহ থাকি আল্লাহু আকবর অগু অইলো বালা, কারণ ইগু মানষর মাঝে আপনার কিতা অইগেছে, মশহুর অইগেছে। নোয়াভাবে মানষর মাঝে দরবার লাগানিটা ঠিক নায়। মানুষরে সিতুবিতু করা ইগু কুনু বালা মানষর কাম নায়। যেছা মাত এগু মাতিয়া মানুষ, মানষরে বেড়া লাগাইল যায়। এখন যেলা, ভারতো যেলা পার্টি যেছা এগু বার করলে মানুষ এগু করে দি, আছইন না, জিন্দাবাদ, জিন্দাবাদ দেইন না। যেগু বার করবা। দেশ বাঁচাও বানাও তে মানুষ পাইবা, পেট বাঁচাও বানাও তে মানুষ পাইবা, ও যেতা বাঁচাও বানাও তে মানুষ এগু পাইবা, বেড়া নাই। লাভ নাই, মানুষ ইতরিবা। এর লাগি ছিতরিও না, ছিতরিলে লাভ অইতো নায়, এক জাগাত থাকিও। অউ কারণে আপনার হজরত দেহলভী রহমতুল্লাহি তাআলা আলাইহি তাইন আনছইন হুজ্জতুল্লাহিল বালিগা কিতাবর মধ্যে যে জমাতে নমাজ পড়িও, জমাতে নমাজ পড়লে কিতা অয়, একজনর লগে আরকজনর মায়া অয়, একজনর লগে আরকজনর পরিচয় অইবো, অওয়ার বাদে একজনে আরকজনর লগে বালা বুরা জিগাইবা, ইয়াদ রাখিও, অউ এর লাগি জমাতে নমাজ পড়িতায়। বালা বুরা জিগানিও ইগু মুসলমানর এক অংশ, মুসলমানির অংশ। এই দুনিয়ার মাঝে সর্বপ্রথম আল্লায় পাঠাইছলা ফিরিস্তা অকলরে। ইতায় আইয়া কেউরর লগে তারার কুনু ব্যবহার নাই, কেউরর লগে মাত নাই, কথা নাই, খালি তসবি, খালি তসবি, খালি তসবি। তারা তারার তসবি লইয়া ব্যস্ত আছইন, খালি তসবি মারাত আছইন। অউ তসবি অইতে অইতে আল্লায় কইলা বুলে, "অত তসবি আলাইন্তর আমার কাম নাই, অলা মাইনষ, অলা জিনিস বানাইতাম যেতায় তসবিও মারতা, আল্লারে ডাকিতা, একগে আরগুরেও জিগাইতা।" অউ কইলা ফিরিস্তা অকলরে, "তুমিতাইন যাও গিয়া।" আর তসবি আলাইন্তরে বিদায় করি দিলা দুনিয়া থাকি। এর বাদে আপনার দিলা জিন্নাতরে, জিন্নাত ইতায় মাইর করিয়া একদম সর্বনাশ করিলাইতরা। অউ সময় আল্লায় কইলা, "যাও, তুমরাও ভাগো, তুমরারেও আর রাখতাম না।" ইতারেও বিদায় করি দিলা। এরপরে দিলা আপনার কারে, আপনার মানুষরে, অউ হজরত আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইয়া দিলা। জানা রাখিও, মেসাব অকলে খালি কইন, ওয়াজো বেজান হুনো তুমিতাইন কইন যে হজরত আদম আলাইহিস সালাতু ওয়াস সালামর লকব অইলো আবুল বশর। জি না, হজরত আদম আলাইহিস সালাতু ওয়াস সালামর লকব অইলো আবু মুহাম্মদ। জানা রাখিও, আবু মুহাম্মদ অইলো তান লকব, ওয়াকিলা বে আবিল বশর, বাজে বাজে কইছইন আবুল বশর, আর মূল অইয়া থাকলো আবু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবীর নাম হুনার বাদেউ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পড়িও। ই যে মুসলা যেগু কইলাম, ইগু তফসিরে খাজিনর মধ্যে আলাউদ্দিন আলী ইবনু মুহাম্মদ ইবনে ইব্রাহিম আল বাগদাদি সুফি আল মারুফ বিল খাজিন রহমতুল্লাহি তাআলা আলাইহি আনছইন। আপনারা একজন থাকো অনো তো মাইনষরে, এনে হেইন দেখাইছইন, এইনর মানছইন নাইও। হেইন কইছইন, হেইন কিছু কইছইন না। আমি রুশ করছি অবায় দিয়া, তুমার ইবায় খাওয়াই। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু